아니, 대전 복수동 사람들 여기 아직도 안 가보셨어요? 800 노래가 흘러나오는 레트로 감성 낭낭한 냉삼집인데요. 흑돼지 주록을 사용해 잡내 1도 없이 고소하고 쫄깃한데 고사리랑 김치까지 싹 올려 같이 구워 먹으면 미쳤거든요. 특히 여기 시그니처 육회 쫄면이 매콤새콤해서 진짜 별미고, 디진다 순두부 열라면에 구수한 사장님 된장밥, 마장동에서 당일 도축한 국내산 생육회까지 싹 먹어주면 술 마시러 왔다가 해장까지 하고 가게 된다니까요. 마무리 볶음밥은 배 터져도 무조건 필수인 거 아시죠? 리뷰, 영수증, 단골 이벤트 등 소주 맥주 음료 서비스는 기본이고 꽝 없는 추억의 뽑기까지 있으니 통대관 가능한 동네 찐맛집 찾고 있다면 지금 바로 저장해주세요.